반갑습니다. 이렇게 귀한 시간 내주셨는데요. 이제 제가 오늘 말씀드리는 가장 큰 핵심은 너무나 상식적인 얘기를 하려고 그래요. 좀 전에 소개해드린 것처럼 저는 5대째 한의사를 했습니다. 그러다 보니까 공통적인 것이 뭐냐면 그때 할아버지가 봤던 환자가 저한테 지금 이제 거의 90이 되셔가신 분인데도 불구하고 저한테 진료를 하시거든요. 근데 그때 할아버지 때 뵀던 환자가 계속 같은 질환을 앓고 있다는 거예요. 그래서 뭐 우리가 아침 먹으면 점심 먹고 점심 먹으면 저녁 먹어야 되는 것처럼 약이 한 번 먹고 어떻게 영원히 나을 수가 있겠느냐 저는 그렇게 생각을 했었거든요. 근데 공부를 해보니까 그게 아니에요. 내 몸을 바꿀 수가 있는데 그것이 뭐냐면 무엇을 먹고 그리고 얼마큼 흡수가 되느냐가 잘 됐을 때는 그 병에서 졸업을 하는 것이고 그것이 안 됐을 때는 계속 그 병으로 고생하게 됩니다. 자가면역질환이라고 하는 것이 성인병이잖아요. 성인병이 뭐예요? 대표적인 것이 뭐 갑상선질환, 고지혈증, 고혈압, 당뇨 이런 것이 만병의 근원이라고 그러잖아요. 그 근원이 어디에 있느냐를 알아보는 시간을 갖도록 하겠습니다. 보면 뭐 먹어라, 뭐 먹지 마라, 뭐 먹어라, 먹지 마라. 정보가 오히려 혼돈을 주는 시대에 살고 있습니다. 옛날에는 정보가 없었다면 지금은 정보가 너무 많은데 도대체 뭘 먹을 거냐. 어? 서재걸 박사는 현미 먹으라고 그러고요. 어떤 사람은 뭐 과일 먹으라고 그러고 어떤 사람은 고기 먹지 말라고 그러고 어떤 사람은 고기 먹으라고 그러고 도대체 뭐가 진실이냐. 우리가 음식이 소화되는 과정을 보면요. 음식을 먹게 되면 장의 연도 운동에 의해서 장으로 내려가게 되면 장에서 이것을 잘게 부수게 됩니다. 비타민, 미네랄, 단당류, 이당류, 칼슘, 마그네슘이 장에 부수게 돼가지고 장벽을 통해서 혈관으로 들어가게 되면 혈관에서 온 몸에 피를 보내주면서 조직에서 영양분을 필요한 것을 빼가게 돼서 우리가 영양화되는 과정입니다. 그런데 이 과정에서 문제가 생길 수가 있는데 그것이 장과 관련된 것입니다. 그래서 장을 제2의 뇌라고 그러는데 이것에 부시는 역할을 하는 것이 바로 뭐냐면 장에 있는 균이 하게 되는데요. 그 균이 몇 마리가 있느냐면 200조가 있습니다. 삼성전자 한 해 매출액이 200조라고 그러는데 이렇게 많은 균이 있는데요. 여기 좋은 균과 나쁜 균의 비율이 85대 15입니다. 요즘 유산균 얘기 종편에서 많이 하고 심지어 홈쇼핑에서도 유산균을 많이 파는 이유가 바로 이런 이유입니다. 좋은 균을 많이 먹어야 됩니다. 그래서 이 비율이 맞아야 되는데 이것이 맞지 않는 경우가 있어요. 왜 맞지 않느냐? 두 가지가 이유가 있는데요. 첫째는 유전적인 것입니다. 한번 가족력을 한번 보세요. 고혈압 있는 집안에 고혈압이 굉장히 있고요. 당뇨 있는 집안에 당뇨가 있고 암이 있는 집안에 암이 많습니다. 그럼 암이 유전이 되는구나 라고 생각을 하는데 사실 그게 아니고요. 이걸 장내 세균총이라고 그러는데 장내 세균총의 환경이 유전이 됩니다. 그래서 어머니 아버지 중에 장이 나빴던 사람이 있으면 그것이 유전이 되는 것이에요. 그리고 좋은 균은 이제 흔히 말하는 유산균이고요. 나쁜 균은 곰팡이균, 진균 이런 것이 있는데 곰팡이균, 진균의 먹이가 되는 것이 뭐냐면 단 음식, 단 과일이에요. 뭐냐? 환경이 바뀌었다는 거예요. 우리 교수님 어렸을 때 단 음식 많이 드셨어요? 단 음식 많이 드셔서 어렸을 때? 지금보다는 굉장히 귀했었죠. 단 음식이. 예. 근데 지금은 어때요? 달지 않은 것을 찾기 힘들 정도예요. 물을 제외하고는. 그래서 단 음식을 많이 먹으면 먹을수록 문제가 생기는데 단 음식을 많이 먹게 되면 이 장내에 나쁜 균이 증식을 하게 됩니다. 그래서 이것이 50대 50이 된다. 이렇게 되면 문제가 생기는데요. 장벽에는 육모라고 그래가지고 이런 육모가 있는 거 아시죠? 이것을 펼치면 학교 운동장만 한다는 거예요. 여기에서 영양분을 흡수하고 하게 되는데 장에 나쁜 균이 많아지게 되면 이것이 공간이 비게 됩니다. 그래서 영양분이 이렇게 육모를 통해서 들어가야 되는데 공간이 비게 되면 이런 영양분이 일로 통해서 혈관으로 들어가게 되는데 장내에 나쁜 균이 많아지게 되면 이렇게 공간이 비게 됩니다. 그러면서 큰 분자가 들어가게 돼요. 일로. 전에는 이렇게 육모가 있기 때문에 차단이 돼서 안 들어갔는데
큰 것이 일로 들어가게 됩니다. 그래서 혈관 속으로 들어가게 되는데 이것이 뭐냐면 우유에 있는 카제인과 밀가루에 있는 글루텐입니다. 대표적인 것이. 그래서 장이 좋은 사람은 아무 문제가 없어요. 우유도 분해하고 밀가루도 분해해야 되니까 문제가 없는데 장이 나쁜 사람은 우유하고 밀가루를 먹었을 때 이것이 혈관 속으로 들어갔을 때 조눌린이라는 단백질로 바뀌어서 들어가게 되는데요. 이것이 들어가게 되면 몸에서 독소를 인식하게 됩니다. 독소를 인식하게 되면 어떻게 되겠어요? 드디어 면역기가 작동해서 공격을 하게 되는데 결국은 뭐죠? 자기 몸을 자기가 공격하게 돼요. 그것이 바로 자가면역질환인 것입니다. 이것이 혈관으로 들어가가지고 큰 것이 온몸을 돌아다니는데요. 어디를 안 가겠어요? 뭐 뼈로 가게 되면 관절이 나가게 되고 또 뭐 가슴으로 가게 되면 혹이 생기게 되고 생리통, 갑상선, 고지혈증, 고혈압 반응 이런 것이 다 자가면역질환인 건데 그것이 원인이 되는 것입니다. 특히 뇌는 너무나 중요하기 때문에 뇌를 보호하는 막이 있거든요. 네, 그것을 전문용어로는 뇌혈관 보호 장벽이라는 막이 있는데 뇌하고 장하고 피부는 같은 외부에서 분화되는 거라서 장이 안 좋았을 때 뇌를 보호하는 비비비라는 막이 뚫리게 됩니다. 뇌에는요 뇌를 보호하는 막이 있습니다. 이 막이 모든 외부의 바이러스를 차단하고 모든 외부의 약물을 차단하기 때문에 뇌질환이 약발이 안 되는 이유가 바로 그런 것인데요. 이 BBB가 장이 안 좋은 경우에는 같은 외배엽이기 때문에 이 BBB가 뚫리게 되는데 바로 이 안 좋다는 카제인과 밀가루가 혈관으로 들어가서 뇌로 가게 되면 이 뚫린 막을 통해 뇌로 가게 되면 뇌질환을 일으키게 됩니다. 그래서 전두엽 쪽으로 가게 되면 주력이 떨어지게 되고요. 깊은 그 심부에 있는 기저에게로 가게 되면 본인의 의지를 조절할 수 있는 근육이 통제가 안 되기 때문에 파킨슨 질병이나 뭐 근긴장 이상증, 틱 이런 증상이 오는 거고요. 또 자율신경계로 가게 되면 자율신경이 조절이 안 되게 됩니다. 자율신경에는 교감신경하고 부교감신경이 있는 거 아시죠? 자율신경이 뭐냐면 다 자동을 조절하는 거예요. 내가 잠을 자더라도 심장이 뛰고 맥박을 유지하고 혈압을 유지하고 체온을 유지하는 것이 바로 자율신경계거든요. 이 자율신경에는 교감신경하고 부교감신경이 시소처럼 기량작용을 해요. 그런데 이 BBB가 뚫리면서 뇌에 문제가 생기게 되면 바로 교감신경이 흥분하게 됩니다. 교감신경이 흥분해서 나타나는 증상이 전형적인 것이 바로 불안하고 초조하고 가슴 뛰고 입 마르고 열 오르고 잠 못 자고 이런 증상이 나타나게 되고 두통 어지럼증도 그 원인이 되는 것이죠. 그럼 교감신경이 흥분이 되면 부교감신경은 떨어지기 때문에 부교감신경은 소화기와 관련이기 때문에 소화가 안 되고요. 손발이 차고 소변을 자주 보고 또 특히 위산 부족이 오게 됩니다. 장을 제2의 뇌라고 얘기를 하는데요. 장에는 면역세포의 80%가 있습니다. 장이 나쁘다. 그럼 당연히 면역력이 떨어지게 되겠죠. 그렇기 때문에 알러지 반응이 나타나게 되는데 특히 이시영 박사가 주장하는 세로토닌 하라 그런 얘기 들어보셨죠? 세로토닌 하라. 세로토닌이 무슨 호르몬이냐면 행복 호르몬입니다. 세로토닌이라는 호르몬이 뇌에서 1%가 나오고요. 장에서 95%가 나옵니다. 장이 나쁘면 어떻게 되겠어요? 세로토닌이 안 나오니까 어떻게 되죠? 우울하게 됩니다. 아침부터 그냥 안개가 껴서 우울하게 되는 거죠. 그래서 장 관리가 굉장히 중요한데요. 그럼 장 관리를 어떻게 할 거냐? 네? 좋은 음식을 먹어야 됩니다. 그렇기 때문에 편식이 중요한 거예요, 오히려. 자, 이 그림이 뭐냐면 변기 그림입니다. 우리 인체가 소화가 되는 과정이랑 우리가 변을 보고 이 변이 내려가는 과정이랑 매우 유사하기 때문에 그랬는데요. 이 변기가 어느 재질로 되어 있느냐, 나무로 되어 있느냐, 플라스틱으로 되어 있느냐, 스테인으로 되어 있느냐가 바로 체질입니다. 체질. 체질이 굉장히 중요하죠? 중요해요. 우리 동양의학의 꽃이라고 할 수 있는 것이 체질인데 체질이 아주 중요합니다. 그리고요, 이것은 이제 내려가는 변이 내려가는 쉽게 말하면
인체로 비유한다면 이게 바로 장입니다. 이것은 뭐냐면 레바인데요. 이것이 바로 자율신경계라고 얘기할 수 있습니다. 우리가 변을 보고 이거 내리면 이거 내려가게 되는데요. 만약에 여기 막히면 어떻게 될까요? 막히면 변을 보고 물을 내렸을 때 어떻게 되죠? 현상이 역류하게 되죠. 역류하는 걸 한번 얘기해 볼까요? 역류성 식도요. 구멍나는 게 가스, 트립, 또 열올라, 그리고 머리도 빠지게 돼요. 이런 증상이 바로 문제가 되는 건데, 장하고 뇌는 아주 연관이 있다고 아까 말씀드린 것처럼 장이 안 좋았을 때 자율신경계에 직접 영향을 줘가지고 교감신경이 흥분되고 부교감신경이 떨어지거든요. 그렇게 되면 적어도 변이 내려가는 데에는 체질과 장과 자율신경계를 봐야지만 변이 내려가는 과정을 이해할 수 있는 것처럼 우리 몸이 건강하다, 건강하지 않다를 알기 위해서는 적어도 이 세 가지를 봐야 되는 것입니다. 근데 이제 체질만 보는 데에서는 뭐라고 그래요? 체질이 다야. 당신이 뭐 금음이니 금양이니 체질에 맞는 식이요법을 해라. 이렇게 얘기를 하게 되죠. 만약에 체질을 크게 나눠서 소음인, 소양인, 태음인, 태양으로 나누잖아요. 일단 두 개만 비교를 한다면 소음인은 위가 굉장히 안 좋은 체질입니다. 소양인 위가 굉장히 좋아요. 그럼 두 개만 비교를 해볼게요. 위가 좋지 않은 소음인이 장이 나쁘다. 소화가 되겠어요? 안 되겠어요? 안 되죠. 그러면 위가 굉장히 좋다는 소양인이 장이 나쁘면 소화가 되겠어요? 안 되겠어요? 예? 된다는 사람 손 들어보고 된다는 사람, 안 된다는 사람. 네. 맞습니다. 소양이는 위가 굉장히 좋지만 장이 안 좋을 경우에는 막혔기 때문에 한번 생각해 보세요. 변기가 막혔는데 뭘 하면 내려가겠어요. 네? 그렇기 때문에 소양인이 장이 안 좋게 되면 혀태가 아닌 노랗게 생기고요. 그리고 또 그 입냄새, 구취가 굉장히 심하게 나는 것입니다. 그래서 장이 안 좋으면 안 돼요. 그러면 체질이 중요하냐 장이 중요하냐 했을 때 체질보다 더 중요한 것은 장이라고 얘기할 수 있는 것입니다. 그래서 장을 제2인으로 하는 것인데요. 그렇기 때문에 소음인에 맞는 약을 먹었을 때 장이 안 좋은 사람은 받아들이지 않는 거예요. 소양인한테 맞는 약을 먹어도 장이 안 좋으면 받아들이지 않고 태음인도 마찬가지로 그렇습니다. 그렇기 때문에 이런 사람들은 대부분 한의원에 가게 되면 다 소음인이라는 진단을 내리게 돼요. 왜? 소음인 진단이 뭐예요? 불안하고 초조하고 가슴 뛰고 뭐 소화 안 되고 손발이 차고 꼭 아까 말했던 자율신경계 실조와 같은 증상입니다. 교감신경이 흥분이 되고 부교감신경이 떨어지는 증상이 다 소음인 증상이에요. 그러니까 다 이렇게 체질과 관계없이 장이 나쁜 경우에는 다 소음인으로 진단을 내리게 되는 것입니다. 그래서 저희 한의원에는 자기 평생 소음이라는 진단, 소양인이라는 진단은 처음 받아본다는 환자들이 굉장히 많습니다. 왜? 증상이 똑같으니까요. 잠 못 자죠, 손발이 차지, 소화가 안 돼. 그럼 소음인인데 여기 와서 검사했더니 소양이냐고 그러니까 소양인이 위가 좋은데 왜 소화가 안 되느냐 오히려 반문하게 되는 이유가 바로 장이 안 좋았을 경우에는 체질을 덮는다라고 생각할 수 있겠습니다. 혀에다 약물을 넣게 되면 뇌에서 감지를 해가지고 그것을 진단하게 되는 것입니다. 그래서 객관적인 진단, 내가 보는 진단이 아니고 본인의 뇌가 진단하는 그런 방법을 통해서 체질을 정확하게 진단할 수 있는 것입니다. 혹시 체질을 진단받은 적이 있으신가요? 한 번도 없으세요? 한의원을 많이 이용 안 하시나요? 네? 예. 잠깐 해도록 하겠습니다. 어떻게 하는 거냐면요. 우리가 뷔페 음식을 하게 되면 맛있는 음식을 골라서 먹잖아요. 그것이 본인의 뇌의 두정에 의해서 맛을 보는 겁니다. 그래서 입에 넣었을 때 본인 뇌가 감지를 하게 되는데 그래서 본인한테 맞을 경우에는 힘이 세지고요. 맞지 않으면 힘이 빠져서 체질을 정확하게 진단할 수 있고요.
그리고 아울러 장도 든든할 수 있는데 장은 바로 우유하고 밀가루로 우유를 넣었을 때 유당분해가 있게 되는 경우에는 힘이 세지고요. 밀가루를 넣었을 때 글루텐을 분해하는 효소가 있으면 힘이 세지게 되는 것입니다. 잠깐 시연해 보도록 하겠습니다. 잠깐만요. 힘을 있는다 해서 세게 주시면 되세요. 저는 세게 내릴 거예요. 위로 올려보실까요? 위로 올리세요. 힘주세요. 이 기준이에요. 네. 지금 넣어드리는 약은 소양인 약이거든요. 소양인 약을 입에 넣었을 때 뇌에서 감지를 해가지고 전달이 돼요. 본인한테 맞으면 힘이 세지고 맞으면 힘이 빠져서 즉석에서 답을 해주는 거예요. 위로 올리세요. 힘주세요. 이렇게. 힘이 빠지죠? 네. 소양인이 아니라는 거예요. 소음인 약 한번 줘볼까요? 이건 소음인입니다. 위로 올리세요. 네. 힘이 두 번 내렸기 때문에 힘이 많이 빠졌을 거 아니에요? 네. 다음 태음 약만 줘보도록 하겠습니다. 위로 올리세요. 힘주세요. 이 힘이 세죠? 두 번이나 했음에도 불구하고 힘이 빠져야 되는 오히려 힘이 생기죠? 위로 올리세요. 이렇게. 우리 사모님은 태음인이 있습니다. 네. 장이 좋은지 안 좋은지 한번 검사해보도록 할 건데요. 장이 나쁜 경우에는 음식이 영양이 간을 통해서 이제 대사가 되기 때문에 간에서 일을 많이 하게 되는 건데요. 그런 상태에서 알코올 냄새를 맡게 되면 또 이걸 분해해야 되기 때문에 힘이 빠지게 됩니다. 장이 나쁘다면 힘이 빠지고요. 장이 좋다면 위로 올리세요. 힘주세요. 우리 사모님은 벌써 장이 나쁜 태음인이라는 진단이 나왔고요. 우유 줘볼까요? 우유 평소에 좋아하세요? 안 좋아하세요? 네. 우유가 사모님한테 독이 되는 것입니다. 힘줘보세요. 아시겠어요? 우유를 드시면 안 되고요. 네. 밀가루 마지막으로 하나. 밀가루의 글루텐이 요즘 매스컴에서 많이 얘기하고 있죠? 글루텐. 이 글루텐이 염증을 유발하는 원인이 되는데요. 힘주세요. 이렇게. 힘이 빠지게 됩니다. 그래서 장이 안 좋으신 태음인이십니다. 네. 그러면 우리는 무엇을 먹고 살아야 되느냐? 지방, 단백질, 탄수화물, 비타민, 미네랄이 이게 5대 영양소인데 이걸 먹고 사는 것인데요. 주로 무엇을 먹어야지 건강할 것이냐를 얘기하는 거지. 우리가 지방이 에너지로 변환되는 시간은 10시간입니다. 쉽게 말하면 우리가 야외에 갔는데 모닥불을 피워야 되는데 장작을 피울 거냐 아니면 나무를 피울 거냐 이거예요. 그러면 비타민 미네랄이 많은 과일하고 야채가 있는데요. 과일은 얼마 걸리냐면 30분이면 다 타게 됩니다. 과일 먹게 되면 금방 배가 고픈 이유가 바로 여기 있습니다. 단백질, 생산이 많은 단백질은 4시간 타게 되고요. 우리가 주식으로 먹는 밥은 2시간 타게 됩니다. 그럼 여러분들 무엇을 먹어야지 든든하겠어요? 지방, 단백질을 먹어야지 든든한 것입니다. 좀 아까 간식으로 여러분들이 떡을 드셨잖아요. 그 떡은 탄수화물인데 문제는 뭐냐? 거기에 튀긴 기름이 코코넛 오일인데 바로 지방입니다. 그래서 겨우 4쪽, 3쪽 드셨는데 배가 든든하죠 지금? 그냥 떡을 기름에 찍어 먹는 것보다 코코넛 오일에 이렇게 해서 지방이랑 같이 먹었을 때 훨씬 든든해지는 것입니다. 그래서 지방, 단백질 위주로 식사를 해야 되고요. 탄수화물하고 과일은 덜 드시면 덜 드실수록 건강한데요. 도대체 왜 우리는 밥을 많이 먹게 되느냐가 중요하겠죠. 이것이 바로 피라미드를 얘기할 수 있는데 1990년도에 미국에서 우리는 대부분 미국을 따라해요. 이런 역학조사라든지 기초조사가 많이 모자라기 때문에 90년도에서 역학조사를 했더니 심장질환이 2배로 늘어난 거예요. 전에 비해서. 근데 어느 학자가
지방이 동맥경화를 일으키고 그것 때문에 심장질환이 온다라고 주장을 했는데 그것이 받아들여지면서 식단이 가장 베이스에 탄수화물이 자리 잡게 됩니다. 그래서 탄수화물 위주의 식단으로 바뀌게 됐어요. 그리고 고기가 제일 적었고요. 그러다가 20년이 지난 2010년에 다시 역학조사를 했더니 탄수화물 먹었으면 심장질환이 줄어야 돼요? 안 줄어야 돼요? 그런데 심장질환이 4배로 늘어나게 되고요. 그리고 비만이라든지 당뇨라든지 이런 자가면역질환이 뭐 셀 수 없을 정도로 뭐 10배 이상 이렇게 늘어나는 거예요. 그래서 다시 그 피라미드가 바뀌게 됩니다. 제일 밑에 뭐가 있냐면 지방이 자리 잡게 됩니다. 지방하고 단백질. 맨 위에 탄수화물이 자리 잡게 되고요. 과일이 자리 잡게 됩니다. 야채. 그래서 우리가 매일 먹는 식단이 어떻게 되냐면요. 지방이 50%, 단백질 25%, 탄수화물 25%의 식단을 유지해야 되는 것입니다. 그렇게 해야지 건강하게 살 수 있고요. 지방하고 단백질이 당으로 변하는 데는 아무 절차가 없이 그냥 가게 되는데 탄수화물하고 과일은 꼭 인슐린이라는 것이 필요합니다. 탄수화물이 당으로 바뀌게 되면요. 혈관에 이렇게 당이 붙게 되는데 인슐린이 나와서 이것을 염증을 유발하기 때문에 이것이 근육이나 간에 저장을 하게 됩니다. 글루코겐 형태로 저장하게 되는데요. 밥을 많이 먹으면 먹을수록 인슐린이 많이 나와야 되겠죠? 옮겨야 됩니다. 과일을 먹으면 똑같이 또 많이 나와야 돼요. 이것이 100대 100이라면 문제가 그래도 없겠지만 인슐린이 무한정으로 나올 수가 없기 때문에 과일하고 밥을 많이 먹으면 많이 먹을수록 인슐린이 제대로 못 나왔을 때 염증 반응을 일으키게 됩니다. 혈관에. 이것이 뭐겠어요? 우리가 염증이 생기면 딱지가 생기는 것처럼 혈관의 염증이 바로 동맥경화의 원인입니다. 옛날엔 지방을 먹었을 때 그 동맥이 굳는다고 생각했는데 그것은 이론이지 현실적으로 붙지가 않아요. 지방은 당 지질이라고 해야죠. 단백질에 쌓여서 가기 때문에 굴러다니게 됩니다. 그런데 오히려 밥을 먹고 과일을 먹었을 때 염증을 일으키게 되면 동맥경화의 원인이 되기 때문에 성인병의 원인이 되는 것이죠. 그런데 보세요. 인슐린이 밥하고 과일 많이 먹게 되면 인슐린이 많이 나오게 되죠. 그렇게 되면 어떻게 되냐면 저혈당이 오게 됩니다. 당뇨가 아니더라도 저혈당 증상이 있는 사람이 굉장히 많은데 예를 들면 때가 됐는데 못 먹으면 완전히 눈이 막 허기가 지고 막 뭘 찾게 되고 뭐 이런 사람이 있죠. 그다음 당 조절이 안 되는 것입니다. 또 밥을 먹고는 또 어때요? 졸려. 식곤증이 있는 사람, 네? 한 분이 좀 졸고 계신 분이 계신데 그분은 당 조절이 안 되는 것입니다. 이런 것처럼 당 조절이 안 되는 경우에는 문제가 되는데요. 이때 당이 떨어지게 되면 어떻게 되겠어요? 저혈당이 오게 되죠? 그럼 뭐 슈퍼에서 막 그냥 계산도 하기 전에 막 초콜릿을 먹기도 하고 그런 사람 가끔 매스컴에 보시는 것처럼 당 조절이 안 되면 당을 보충해 줘야 되는데 그렇지 않고 몸에서는 글루코겐 형태의 당을 다시 환원시켜서 글루코스로 쓰게 됩니다. 에너지로. 그래서 우리가 아침에 밥을 먹지 않아도 에너지로 써서 일을 할 수 있는 것은 뭐냐면 글루코겐이라고 저장된 에너지가 있기 때문에 우리가 돈을 안 벌고 실직이 돼도 통장에 돈이 있다면 그걸 쓰게 되는 것 같은 원리인데요. 이렇게 쓰게 되는 것입니다. 그런데 글루코겐이 글루코스로 전환될 때 어떤 문제가 오냐면 코티졸이라는 호르몬이 나와야지만 글루코겐이 글루코스로 바뀌게 됩니다. 코티졸은 뭐냐? 이것은 스트레스 받았을 때 나오는 거예요. 그러니까 자기가 집에서 아무 스트레스도 안 받았는데 밥하고 과일을 많이 먹게 되면 결국 혈당이 올라가게 되고요. 그러면 저혈당이 오면서 코티졸이 나와서 글루코겐 형태의 에너지, 글루코스를 환원시켜 쓰게 됩니다. 쉽게 말하면 밥하고 과일 먹게 되면 몸에 스트레스를 받게 돼요. 그리고 코티졸은 각성 호르몬입니다. 그렇기 때문에 잠을 한숨 자고 깼는데 잠이 통 안 와. 이런 사람은 바로 코티졸이 굉장히 많이 나온다는 거예요. 코티졸은 굉장히 중요한 호르몬이라서 눈 뜨고 30분 만에 최고점에 올라서 하루 종일 나눠 쓰게 되는데 밥하고 과일 먹으면 중간중간에 나오게 되죠. 중간에.
그러면서 이 코티졸의 리듬이 깨지게 되는 것입니다. 그래서 이런 과정을 거쳐서 우리 몸이 대사되는 거라서 우리가 지방, 단백질 위주로 먹고 탄수화물하고 과일을 될 수 있으면 덜 먹어야 되고요. 그러면 과일에 있는 미네랄, 비타민을 어떻게 대체할 거냐? 바로 이걸 대체하는 것이 야채입니다. 그래서 고기, 야채, 생선 야채의 식단이 돼야지 건강할 수 있고요. 당 조절이 안 되는 것이 당뇨병이라면 동맥경화라든지 이런 것은 내내 똑같이 혈관에 염증이 생기면서 동맥경화가 오고 이것이 바로 식이요법이라고 얘기할 수 있습니다. 지방에는 두 가지가 있습니다. 지방을 많이 먹어야겠죠. 그러니까 지방에 두 가지가 있는데 포화지방이 있고요. 불포화지방이 있습니다. 포화지방은 흔히 우리가 돼지고기 삶으면 식혔을 때 막 위에 하얗게 굽는 것이 바로 포화지방입니다. 그 굽는 것이 포화지방인데요. 불포화지방은 뭐예요? 기름인데 안 굽는 거. 뭐예요? 식용유 같은 거죠. 문제는 이 포화지방은 열에 굉장히 강해서 우리가 고기를 구워 먹어도 탄 것만 제어 안 되면 아무 문제가 없는데 불포화지방은 열에 취약하기 때문에 열에 가했을 때 산화가 돼버려서 활성산소가 나오게 돼서 발암물질로 전환이 되게 되는 것입니다. 그래서 불포화지방을 불에다 이렇게 하면 안 되고 짜는 과정에서도 벌써 볶아서 짜가 나갈 때는 해가 되는 것이죠. 쉽게 얘기해서 우리가 흔히 먹는 들기름, 참기름을 볶아서 짰다. 그것은 오히려 해가 되는 것입니다. 그것이 오히려 또 염증을 일으키게 되는 것이고 동맥경화의 원인이 될 수 있는 것입니다. 그래서 포화지방인 고기를 많이 드셔야 되고요. 불포화지방은 반드시 짜는 과정에서도 볶아서 짜서는 안 되고 요리할 때도 불에다 하면 안 되는 거예요. 근데 식물성 기름 중에 유일하게 아까 봤던 코코넛 오일이 포화지방입니다. 발화점이 굉장히 높기 때문에 이것이 불에 닿는 요리에 쓰시면 돼요. 계란 후라이를 하거나 튀김을 하거나 할 때 코코넛 오일을 쓸 수 있다는 것입니다. 그래서 그것을 많이 쓰시면 쓰실수록 든든하고 오래 가고요. 그러니까 오래 가니까 어때요? 당이 안 오르고 지속적으로 갈 수 있는 에너지를 쓸 수 있다는 것이고요. 그래서 고기 같은 걸 많이 드셔야 되고 우리 사모님 아까 검사했지만 태아민 같은 경우는 소고기에 좋다는 체질인데 소고기는 흔히 우리가 한우가 좋다고 그러지만 한우는 좋지 않습니다. 왜 그러냐면 제가 매국노가 아니고 한국 사람인데도 왜 한우가 좋지 않다고 그러냐면 소가 뭘 먹어야 되냐면 풀을 먹어야 되는데 요즘 소는 다 유전자명이 된 콩과 옥수수라는 사료를 먹게 됩니다. 되새김을 하기 위해서 그냥 볏짚을 던져줄 정도예요. 주식은 다 바로 사료예요. 그 사료를 먹게 되면 마블링이라는 게 많아져서 맛이 있잖아요. 연하고. 그것이 사람으로 말하면 간경화가 되는 그런 소리입니다. 그걸 먹었을 때는 오메가3하고 6의 비율이 1대1이어야 되는데 1대20이 돼버려요. 오메가6는 염증을 유발하는 거고요. 오메가3는 염증을 없애는 건데 염증을 유발하게 되는 거기 때문에 그럴 수 있으면 호주산 소고기를 드셔야 된다 얘기할 수 있고요. 그 외에도 돼지고기라든지 이런 닭고기라든지 다 좋지만 우리가 알게 모르게 먹는 그런 음식 중에 중금속이 있잖아요. 중금속은 다 지방에 저장을 해요. 그래서 될 수 있으면 돼지고기도 목살 위주로 먹고 기름기를 덜한 음식을 먹으라는 거지 기름기 자체가 동맥경화를 일으키는 것은 절대로 아닙니다. 그래서 여러분들이 지방을 많이 드시도록 하고 생선을 많이 드셔야 되는데 생선은 어때요? 생선은 불포화지방입니다. 오메가6 같은 거. 연어에 있는 것이 불포화지방이라서 연어를 생으로 먹는 건 너무 좋지만 연어 구이는 어떻게 됐어요? 영양가가 별로 없는 것입니다. 조림이나 생으로 드셔야지 생선을 구워서 먹는 것은 좀 손해라고 볼 수 있고요. 탄수화물이 있는데 탄수화물은 뭐 흔히 먹는 것이 쌀, 고구마, 감자, 밀가루 뭐 이런 거라면 아까 글루텐 때문에 될 수 있으면 드시지 말아야 되고 양 자체도 적어야 됩니다. 그래서 세계보건기구에서 추천하는 밥의 양은 하루에 25g입니다. 25g이면 반 공기인데요. 반 공기 먹고 어떻게 사느냐? 살아요, 못 살아요? 네? 삽니다. 우리 원시인들이 옛날에 쌀이 없었는데 어떻게 살았겠어요? 동물 잡아먹고 살았는데 다 사는 것입니다. 오히려 건강에 유익하다는 거예요. 그게. 그래서
고기 많이 드시고 생선 많이 드시고 밥은 적게 드시되 특히 해로운 것은 밀가루고요. 글루텐이 보리도 있습니다. 보리, 보리밥, 보리차. 술 좋아하시는 분은 맥주는 안 돼요. 소주는 괜찮아요. 그리고 콩이 유전자 변이가 다 됐는데요. 유전자 변이를 왜 시키느냐? 생산이 5배가 더 나요. 그러니까 그 농사 짓는 분이 같은 면적에서 같은 노동을 들여서 5배 수확이 나니까 유전자 변이를 안 할 수가 없습니다. 콩도 해롭고요. 그리고 요새 발효 음식을 현미를 얘기하자면 현미도 유전자 변이 때문에 완전히 까서 먹은 그런 7분돔이라고 그러나요? 그 쌀이 더 좋다는 것입니다. 그래서 현미도 피해 주시고 콩도 피해 주시고 하면 좋다는 거고요. 대신에 숙성이 된 두부라든지 완전히 발효가 된 콩이나 된장 이런 것은 아주 좋습니다. 우유도 이제 유당 불내증이라고 그러는데 우유가 해로우셨는데 우유는 해롭지만 발효가 된 버터는 괜찮고요. 또 완전 발효된 치즈 있죠. 두꺼운 거. 이런 건 좋습니다. 이렇게 드시면 되고요. 과일 중에서는 토마토, 키위, 배는 괜찮지만 나머지 과일 흔히 먹는 사과, 바나나, 귤, 오렌지 이런 것은 굉장히 해롭습니다. 왜? 그 과당은 직접 간으로 가기 때문에 지방간을 형성하게 되고요. 또 인슐린이 나와야 되니까 아까 그런 과정에서 코티졸이 나와서 또 내내 대사를 깨트리게 되는 것입니다. 그래서 이것은 여러분 개인의 건강을 지킬 뿐만 아니라 가족의 건강을 지키는 거고요. 그렇게 하게 되면 이제 식이요법은 완성이 되고 혹시라도 장이 안 좋은 사람 같은 경우에는 저희 한의원에서 내호장탕이라는 약을 이제 추천하고 있는데 그걸 한 2달 정도 드시면 첫 번째 약으로는 장에 나쁜 균의 환경을 죽이는 85대 15의 비율로 다시 환원시키는 그런 약을 먹게 되고 두 번째는 유당분해 효를 생겨하는 약을 먹게 되고 세 번째는 글루텐 민감도를 없애는 약을 먹게 되면 2달 정도가 지나면 좋아지게 됩니다. 이것은 비단 한 개인이 문제가 아니고요. 유전이 되기 때문에 자녀들까지 계속 오게 되는데 심지어 저희 어떤 아이가 왔는데 그에게 장이 안 좋아서 이렇게 연계돼서 온 가족이 10명이 넘는 경우가 있고요. 교수님도 보니까 집안이 좀 안 좋아서 이렇게 여러 명이 약을 먹는 경우도 있고 있는데 그래서 이거 차단해 주셔야지만 평생 건강하게 되고 적어도 몇십 년 더 건강하게 살고 암을 예방할 수 있는 길이라고 보는 것입니다. 암은 잘 알겠지만 자가면역 질환이거든요. 암 환자는 100% 장이 안 좋습니다. 역으로 말하면. 네. 그래서 이렇게 건강 쪽에 대해서 잠깐 말씀을 드렸고요. 혹시 질문 있으면 뭐 여기까지 받도록 하겠습니다. 질문 있으신가요? 아까 안 좋은 과일이 뭐라고 그랬죠? 안 좋은 과일. 토마토, 키위, 배 말고는 거의 다 안 좋습니다. 단 건 특히 안 좋고요. 우리가 뭐 흔히 먹는 사과 같은 거, 바나나 같은 거 굉장히 달잖아요. 그런 것은 나쁜 균에 먹이가 되기 때문에 85대 15의 비율을 깨트리게 됩니다. 혹시 또 다른 질문 있으신가요? 네, 없으시면은 오늘 강의 순서는 이것으로 마치도록 하겠습니다. 큰 박수 부탁드립니다. 네, 이제 다음 순서로 저희가 코코넛 오일하고 장 건강을 위한 음식들에 대한 레시피 소개를 해드릴 거고요. 그리고 저희가 아까 강연 중에 있었던 어떤 음식을 먹어야 되는지는 책자 형태로 만들어 놓은 게 있습니다. 가실 때 가져가실 수 있도록 추천드리도록 하겠습니다. 저희가 진료 오시는 분들께 이렇게 오늘 강의 때 말씀하셨던 것처럼 장 건강을 위해서 챙겨 드셔야 되는 것과 좀 피해야 될 음식들에 대해서 말씀을 해드리고 있는데 사실 가정에서 쉽게 따라하기가 어렵다는 질문들이 많으셨어요. 그래서 간단하게 간식류 위주로 해서 어떻게 하면 장 건강에 보다 도움이 되는 음식들이 있을까를 연구하시고 그런 레시피를 만드신 분이시고요.
저희 변환위원회에서 근무하는 황민진 선생님 큰 박수 부탁드립니다. 네, 방금 신한기 팀장님께서 소개를 잘 해주셨는데요. 저는 변환위원회에서 근무하고 있는 직원이에요. 제가 일을 하다 보면 많은 환자분들이 문의를 많이 주세요. 그 중에서 요즘 제일 문의가 많으셨던 부분들이 원장님이 코코넛 오일이 좋다고 하는데 도대체 어떻게 먹어야 되는지 궁금하다고 많이들 말씀을 하세요. 그래서 저는 오늘 코코넛 오일을 간단하면서도 맛있게 먹을 수 있는 방법을 소개해드리도록 하겠습니다. 재료는요, 감자 필요하고요. 감자 저는 이제 알감자를 이용하시는 게 좋은데 요즘은 알감자 철이 아니에요. 큰 감자를 사용하실 때는 외지 감자처럼 잘라서 해주시면 되시고요. 근데 아무래도 둥글릴 거라서 알감자 사용하시는 게 좋아요. 그래서 알감자를 한번 삶았는데요. 소금을 살짝 넣고 삶았어요. 그리고 원장님께서 소개해주신 코코넛 오일 들어가고요. 보시면 이제 프랑토 올리고당이에요. 장내에 유익한 그 균들의 먹이가 되는 거기 때문에 이것도 같이 넣어서 조리하도록 하겠습니다. 재료가 간단하죠? 팬을 지금 달구고 있는데요. 달군 팬에 코코넛 오일을 2스푼 정도 넉넉히 두르시면 되세요. 집에서 드시는 분들 보면 버터를 이용해서 많이들 해드신다고 하더라고요. 근데 버터로 이용하면 건강에 좋지 않지만 느끼해요. 느끼한 맛이 너무 강하기 때문에 저희 이제 코코넛 오일을 한 거랑 비교해 보면 맛을 확실히 차이가 느끼실 수가 있으실 거예요. 혹시 코코넛 오일을 그냥 생으로 드셔보신 분 계세요? 어떠셨어요, 아버님? 먹기가 조금 힘든 부분이 있어요. 저도 처음에 코코넛 오일 원장님께서 말씀을 주셨을 때 그냥 생으로 먹어봤는데 냄새가 너무 강하더라고요. 이게 호불호가 갈려서 좋아하시는 분들은 좋아하시는데 생으로 드셨을 때 이 냄새를 힘들어하시는 분들이 계세요. 오늘 한 요리 같은 경우에는 냄새가 너무 강하게 나지 않고요. 감자 맛이랑 그리고 올리고당 맛이랑 잘 어우러져서 매우 맛있게 드실 수가 있으세요. 처음에는 이제 코코넛 오일을 응용해서 요리하시기가 쉽지는 않으실 거세요. 쉽게 생각해서 버터 대용에 그리고 식용유나 이제 올리브유 대신에 사용하신다고 생각해 주시면 되세요. 이거 외에도 저는 방건조 오징어 같은 게 있거나 집에 오징어포가 있으면 오징어 버터구이 하는 것처럼 버터 대신에 코코넛 오일을 이용하거든요. 그렇게 드셔도 괜찮아요. 그리고 오늘 드셨던 가래떡 구이의 소스 어떠셨어요? 소스도 여기 프랑토 올리고당을 이용해서 만든 거예요. 거기에 추가적으로 이제 견과류 중에 호두를 다져가지고 넣었고요. 다지기 조금 힘드시면 갈아서 넣으셔도 좋으세요. 그리고 거기에다가 저는 시나몬 가루, 계피가루를 살짝 뿌렸거든요. 그래서 조금 더 단맛을 느끼실 수가 있어요. 그리고 저는 감자 삶을 때 간을 했기 때문에 소금을 아주 약간만 뿌려줄게요. 이제 어느 정도 노릇노릇해졌어요. 여기다가 프랑토 올리고당을 넣을 텐데요. 넣을 때는 이제 안에 깔려있는 감자를 한번 덮는다고 생각하시고 뿌려주시면 되세요. 이제 감자조림을 하듯이 졸여주는 것처럼 졸여주시면 되세요. 한번 드셔보시고요. 저는 이제 이만 마치도록 하고요. 이제 이 레시피를 통해서 이제 여러분들이 코코넛 오일을 드실 때 조금 더 신속하게 다가가셨으면 좋겠습니다. 감사합니다. 네, 정정 원장님께서 마지막 인사 말씀 하시고 마무리하도록 하겠습니다. 저는 개인적으로 5대째 한의사입니다. 잘 아시겠지만. 그런데 불행하게도 저희 아버님은 53세 돌아가시고 저희 어머니 63세 돌아가시고 저희가 5남매 중에 막내인데 저희 누나와 형이 벌써 돌아가셨습니다. 왜 돌아가셨는지 저는 알 수가 없었는데요. 알고 보니까 장이었어요. 어머니 아버지가 다 장이 안 좋았었고 저도 장이 안 좋아서 굉장히 고생을 했고요. 그래서 저는 굉장히 안타까워서 얘기를 하는 거거든요. 근데 요새 불신임 시대가 되다 보니까 아주 약을 팔아먹으려고 그런다라고 생각하는 사람도 있을 거예요. 절대 그렇지 않습니다. 적어도 생명을 20년 연장한다고 생각하시면
좋으려고 생각하고요. 아무튼 약을 드시든 안 드시든 식욕을 이렇게 개선하지 않으면 안 되기 때문에 꼭 집에서 실행하셔서 건강하게 오래오래 사시도록 바라겠습니다. 감사합니다. 박수 부탁드립니다. 지금 막 전혀 안 나서. 네,